สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ยามมื้อแลงครับพี่น้อง สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ พาพี่น้องป้องปายมาเบิ่งดวงอาทิตย์ ยามมื้อแลงครับ บรรยากาศป่ากล้วย ที่แห้งเหี่ยว บ่แม่นป่ากล้วยที่สดชื่นเด้อครับ บรรยากาศตอนนี้เนี่ยก็ถือว่าฝนบ่ตก เพราะมันเข้าสู่ช่วงฤดูหนาวเนาะ ต้นกล้วยก็เริ่มสิเหี่ยวเฉา เพราะบ่มีน้ำ เพราะว่าบ่ได้หยังครับ บ่ได้ปลูกเพื่อเศรษฐกิจว่าซั่นเถาะ ปลูกเพื่อรักษาพื้นที่ซื่อๆ เฮาก็สิเห็นความแห้งเหี่ยวของกล้วย ต้มแล้ง ไอ้ต้มแล้ง เห่าหยังเนี่ยเด้ ไอ้ต้มแล้ง หมามาใหม่ครับเนี่ย มาอาศัย เจ้าของเอิ้นกลับก็บ่กลับ ติดอยู่ติดใจก็อยู่เล่นกับเจ้าเฉาก๊วย ก็เลยอยู่เลยนี่ครับพี่น้องนี่ ต้มเล้ง นี่ครับมาเบิ่งบรรยากาศยามมื้อแลง มื้อนี้ครับคิวการคิวงานเนาะ สาวน้อยเพชรบ้านแพง ไปทำการแสดงที่พัทยาสาย 3 ลานปลาเกื้อ เป็นมื้อไลฟ์สดครั้งที่ 2 ครับ มื้อที่ 2 ของเดือนธันวาคม ปีพุทธศักราช 2568 ผู้ใดยังบ่ทันซื้อบัตรจองตั๋วเข้าไปชมก็อย่าลืมเด้อ อย่าพลาดเด้อครับเด้อ มื้อละ 100 สามมื้อ 378 บ่ บ่แม่น 278 เนาะ ถ้าจำบ่ผิดเด้อครับ ถ้าจำผิดขออภัยหลาย หกมื้อก็คือ 555 พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ผู้ใดอยากไปเบิ่งสัมผัส หน้าฮ้านหน้าเวทีก็ค่ำคืนนี้ครับ ไปได้ครับ สาวน้อยเพชรบ้านแพงพร้อมจวดจาดฟาดบึ้ม เป็นพิเศษสำหรับวันสุดท้องน้องสุดท้ายนั่นคือวันที่ 6 วันที่ 6 พี่น้องมิตรหมอแคน แฟนหมอลำก็สิได้เห็นครับ สองเวทีประชันกัน บอสโจจัดเต็ม จัดให้มิตรหมอแคน แฟนหมอลำ สร้างความสุขให้กับมิตรหมอแคน แฟนหมอลำอย่างเต็มที่ มาเว้าฮอดจอดถึงเรื่องราวของหลาน้อยอุ๋งอิ๋งครับ เฮาสิเห็นสตอรี่เรื่องราวของหลาน้อยอุ๋งอิ๋ง ตั้งแต่แรกเริ่มเดิมที เว้าเรื่องตุ๊กตาเนาะพี่น้อง ยามเย็นๆ ตกค่ำยามเย็นนี่ล่ะ เว้าเรื่องตุ๊กตาของหลาน้อยอุ๋งอิ๋ง พี่น้องจำได้บ่ครับ ตุ๊กตาหลาน้อยอุ๋งอิ๋งโตแรกชื่อว่าจั่งใด และเป็นผู้ใดเอาให้ ลองคอมเมนต์มาเบิ่งครับ เป็นตุ๊กตา น่าสิเป็นแมวน้ำ เป็นแมวน้ำเนาะ พ่อฮักทางกำนั่นล่ะครับ พัทยานี่ล่ะ แถวชลบุรีนี่ล่ะ ซื้อมาให้หลาน้อยอุ๋งอิ๋ง ในครั้งหนึ่งที่หลาน้อยอุ๋งอิ๋ง ได้ใส่ชุดนัก ได้หยังครับ ก่อนสิได้ตุ๊กตาเนาะ ไปขอตุ๊กตาเขาก่อน ขอตุ๊กตา อยากได้ตุ๊กตาเขาก่อน ขณะนั้นตุ๊กตาก็เป็น เขามีเจ้าของหั่นล่ะ แต่ด้วยความเด็กน้อยอยากได้ บ่มีตุ๊กตาเลยอยากได้ เลยขอเขา ณ ตอนนั้น เพราะว่าพี่น้องหลายๆ ผู้หลายๆ คนนี่ น้ำตาซึมนำแน่นอน สำหรับไอ้คำเว้าคำจาของหลาน้อยอุ๋งอิ๋งในตอนนั้น จนมาได้ตุ๊กตานั่นล่ะครับ ที่พ่อฮักทางด้านชลบุรีนี่ล่ะซื้อมาให้ บ่ได้ขึ้นภาพให้พี่น้องได้เบิ่งเด้อครับเด้อ ขออภัยหลายๆ เว้าสดๆ สิลงให้สดๆ เพราะว่าหยังครับ โทรศัพท์ไอ้ความจำเต็ม ก็เลยนั่งบันทึกไอ้คลิป อัดคลิป ตัดต่อคลิปบ่ได้ พี่น้องขออภัยหลายๆ เว้าสดๆ พามาเบิ่งป่ากล้วย เว้าเรื่องหลาน้อยอุ๋งอิ๋งไปนำนี่ละ ด้วยความฮัก ด้วยความแพงของพ่อฮัก ก็เลยซื้อตุ๊กตาให้ ตั้งแต่บัดนั้นครับ ตอนแรกเริ่มเดิมทีหล่าน้อยอุ๋งอิ๋งนี่ สิมีความสุขกับการได้ตุ๊กตา กับลูกโป่ง พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคน ก็คงสิจำได้เนาะ หล่าน้อยอุ๋งอิ๋งได้ลงอัดคลิป พ่อโจได้อัดคลิปไว้ หล่าบ่พอใจหลาย บ่ได้ลูกโป่ง ในครั้งนั้นก็น่าจะเป็นทางกำอำเภอขุนหาญนี่ล่ะ ถ้าจำบ่ผิดเด้อครับ ถ้าจำผิดขออภัยหลายๆ ที่บอสโจไปเหมาครับ ไปเหมาลูกโป่งมาเป่ากับเสี่ยนนท์นี่ กับพ่อนนท์เพิ่นนี่เป่า เอามาเซอร์ไพรส์ ณ ตอนนั้นน่ะ ก็สร้างความเป็นตาฮัก ความเป็นตาแพง แต่กี้แต่ก่อนผู้ใดก็ว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นคนเอาแต่ใจ เฮ็ดอิหยังก็ให้ เฮ็ดอิหยังก็ให้ แต่กี้เด้ เพราะหยังครับ หล่าน้อยอุ๋งอิ๋งมากับความยาก ความจน ความทุกข์ ความยาก บ่มีคือคนอื่นๆเขา เด็กน้อยรุ่นราวคราวเดียวกันนี่เขาก็มีตุ๊กตา ตุ๊กตา มีเงินมีคำ พ่อแม่เขาหาให้ แม่นบ่ครับ แต่หล่าน้อยอุ๋งอิ๋งนี่เป็นเด็กบ้านๆนอกคอกนาอีหลี บ่ฮั่งบ่มี ปากกัดตีนถีบ สิอยากได้หยังก็บ่มีเงินซื้อ ณ ตอนนั้นนั่นล่ะครับ จวบจนเวลาผ่านไป ได้ตุ๊กตามาหลากหลาย จนบ่มีห้องสิใส่ จนล้นจนอ่างห้อง หล่าน้อยอุ๋งอิ๋งก็ยังได้ใช้ตุ๊กตานั่นล่ะ เป็นการสร้างน้ำทำบุญต่อ เอาไปบริจาค เอาไปประมูล เพื่อนำทรัพย์สิน เงินคำกำแก้วเนี่ยไปบริจาค ตามหม่องต่างๆ บ่ได้ว่าเอาไปประมูลโดยปริยาย บ่ได้เอาไปบริจาคโดยปริยาย ก่อนหล่าน้อยอุ๋งอิ๋งสิเอาไป หล่าน้อยอุ๋งอิ๋งก็ไลฟ์สดเนาะ ขอพ่อๆแม่ๆ เอฟซี ที่เพิ่นเอาให้ เพื่อสิทานตัวนี้ต่อ ด้วยความฮัก ด้วยความแพง ที่มิตรหมอแคนแฟนหมอลำมีให้ แล้วก็เห็นว่าหล่าน้อยอุ๋งอิ๋งนี่มีใจเอื้อเฟื้อเผื่อแผ่ ใจบุญ ใจกุศล ใจศรัทธานี่ล่ะ ก็เลยบ่ขัดบ่ขืน หล่าน้อยอุ๋งอิ๋ง ถือว่าเฮ็ดบุญร่วมกัน ได้เฮ็ดบุญร่วมสระตักบาตรร่วมขันกัน สำหรับหล่าน้อยอุ๋งอิ๋งนี่เป็นที่แปลก ที่มิตรหมอแคนแฟนหมอลำดีใจที่หล่าน้อยอุ๋งอิ๋งได้เอาสิ่งของเจ้าของนี่เอาไปบริจาค เอาคลิปนี้ฝากต้อนเรื่องราวเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม